থা যাইবো না? ন যাইবো। তাইলে হায়াত বেশি দামি। আইয়ো। আইদ্দে হালি কি বার হইয়ি দে? শুক্রবার। আইয়ো। শুক্রবারে জুমার নামাজর আগদি হুজুর অলে খুতবা ফরে না? রামাইট্যা মসজিদত ফরিবো, দিদির এই মাদ্রাসা না, মসজিদ আছে তো না? মাতো না বা। মসজিদ আছে। এডে খুতবা ন ফরিবো? খুতবা কি বই ফরে না থিয়াই ফরে? থিয়াই ফরে। খুতবার দরুদ শরীফ আছে না? ন মাতর দে? আছে তো। তইলে দেহা যাদ্দে দরুদ শরীফ থিয়াই ফরানো জায়েজ, আবার বই ফরানো জায়েজ। যেন মনে গরন আঁরা এশার নামাজত দরুদ শরীফ ফরগি দি আত্তাহিয়াতুর ফরদি বই ফরগি দি নে থিয়াই ফরগি দি? বই ফরগি। কিন্তু খুতবার মাঝে কেনগরি ফরি? তইলে দেহা যাদ্দে দরুদ শরীফ বই ফরানো জায়েজ, ওই শোনা মাত্র থিয়াই ফরানো। তো এতাল্লাই অনুরোধ গরি কিন্তু ভাই অল, হনোদিন তোঁয়াত্তুন মনে ন চাইলে তুঁই থিয়াই ন ফরো। কিন্তু আর একজনে ফরদ্দে ইতারে বেদাতি ন হইয়ো। বেদাতি হই একজনল্লা একজন হইজ্জা ন গরিয়ো। কিয়া? মুসলমানে মুসলমানে হইজ্জা গরি কাফের অলরে খুশি গরে। ঠিক না বেঠিক? মাতো না? ইয়া বর্তমান মিডল ইস্টত, মধ্যপ্রাচ্যত, হদিন মুসলমান দেশ, কুটি কুটি টিঁয়া। এই ফিলিস্তিনত এনগরিয়েরে ইসরায়েলে মারেদ্দে মুসলমান, আহা। এদিক্যে রাষ্ট্র আছে দে, রাষ্ট্রনায়ক অল চেয়ারত বই রইয়ে, ইতারাত্তুন অন্তর ন জ্বলের। জ্বলের না? ওই শোনা মাতর দে। এ ফাঁড়ায় গুনে উগ্গোত্তুন 10 20 বছর ধরে আছে বউ। উদে বিয়ে গরাত আছে, বিলাসপ্রিয়ত আছে। অথচ এক্কান ইসরায়েল রাষ্ট্র মুসলমান বেগ্গুন ন মাতি রইয়ে। আহা, আল্লাহ ফিলিস্তিনর মুসলমানরে স্বাধীনতা দান গরুক, জোরে হন আমিন। ইসরায়েলর উঅরে খোদার গজব নাজিল গরুক। আঁরা দোয়া গরি তিরগিম দেরি। আইয়ো। খেয়াল গরো, ইয়া এক্কান বুঝিলি। 2 নম্বর, জানাজার ফরজ হন অনরা জানন না ন জানন? আঁরা যে জানাজার নামাজ ফরি, মানুষ মারা গেলে, জানাজার ফরজ অইয়ে দে দুইয়ান। জানাজার ফরজ হন? দুইয়ান। উজুর ফরজ চাইরগান, তৈয়ম্মুমর ফরজ তিন্নান, নামাজর ফরজ 13গান। এন্ডইল্যা জানাজার ফরজ হন? দুইয়ান। হতা বুঝিতে লাইগ্যন না? হষ্ট অর না হন না তো? হষ্ট অইলে অবা আঁই বেশি লাইন ন দিম, 11:30টার ভিতরে বেগ্গিন শেষ গরিম। হারন হতা জানন দরকার আছে। জানাজার ফরজ হন? দুইয়ান। এক্কান অইয়ে দে জানাজার নাজি হ তকবির হঅর? চাইর তকবির। এই চাইর তকবির অইয়ে দে ফরজ। আর থিয়াইয়েরে জানাজা ফরন না, ইয়ান অইয়ে দে ফরজ। ইয়া হ ফরজ অইয়ে? দুই ফরজ। এবার আইয়ো। জানাজার নাজি আঁরা প্রথম তকবিরর ফরদি সুবহানাকা ফরি। ন ফরি? সুবহানাকা ফরগি। যিবা ফরিয়েরে উগ্গা জাল্লা সানাউকা উগ্গা শব্দ বাড়াই ফরি দি। তো দ্বিতীয় তকবিরর ফরদি কি ফরি দি? দুরূদ শরীফ। যিবা আঁরা হড়ে ফরি? নামাজত ফরি। নামাজত ফরি দি বই। কিন্তু জানাজাত ফরি দি? ওই যে নামাজত দে। তইলে দেহা যাদ্দে নামাজে প্রমাণ গরেদ্দে দুরূদ শরীফ বই ফরানো জায়েজ, থিয়াই ফরানো জায়েজ। তো ভাইয়ো, এতাল্লাই অনুরোধ গরিয়ুম দে, বেদাতি ফতোয়া ন দিয়ো। কিল্লাই? বেদাতি ইয়ান কিতাবর নাই ফতোয়া দিতে তোঁয়াত্তুন বউত গবেষণা গরা ফরিবো। আল্লাহ বুঝিবার, আমল গরিবার তৌফিক দোক। এবার শেষ হতা বুঝিবার আরেক্কান হতা হই। এ রহমানিয়া সভাত, ইয়ান তো এক সময় জাঁকজমকপূর্ণ মাদ্রাসা আছিল। এত্তুন বউত বড় বড় আলেম অল বাইরি, শফি হুজুরর লই বেয়াদবি গরিয়েরে শেষ অইয়ে দে। ঠিক না বেঠিক? তো শফিউর রহমান নঈমীর লই যারা বেয়াদবি গরি গিয়ে, উনর কি অস্তিত্ব আছে না? কে ফেট ফুলি মরি গিয়ে, কে বদা ফুলি মরি গিয়ে। হাছা না মিছা? মাতো না? কিয়া? এগুন আল্লাহর ওলি আছিল? আবার শফির শাহ হুজুর আল্লাহর ওলি দে ইয়ান আঁই ন জানি। আঁই যেত্তে রহমানিয়াত আইস্যি, বরগুইন্না মাইনষত্তুন বারা গন্ডামারার মানুষে আল্লামা শফিকুর রহমান নঈমী রহমতুল্লাহ আলাইহিরে বেশি ইজ্জত গরে। অনে চন। আঁই এডে আই উন্নি দি, হদে শফির শাহ হুজুর আইলি, ফোয়া বাদে বুড়ো ফইজ্জন্ত রাস্তার ডৌদি ন থিয়ে। হুজুররে দেইক্যে যাই যেদ্দুর, দেইক্যে এদ্দুর থিয়ে, হুজুর সালাম গরিবেন। বেশি ইজ্জত দিত। বেগ্গুনে বুজুর্গ হিসাবে হইত। তো আঁর উগ্গা ওস্তাদ আছিল, যিবা 124 বছর বয়সত মারা গিয়ে। আঁর ওস্তাদ। অনরা চিনন না ন চিনন হইত ন ফারি। যিবা শেরকেশর এলামুশ হুজুর তারার উয়ারে ফুইছুরি মাদ্রাসাত ফরাইয়ে। ইবা আবার সাম্বল মাদ্রাসাত ফরাইয়ে। ইবা আবার হামিদি বা ওই ছেচুরগি হানেকা আছে তো, এডেও ফরাইয়ে। গারিঙ্গা মাদ্রাসাত ফরাইয়ে। কাতারিয়ার মৌলভী আব্দুস সালাম সাহেব হুজুর, বড় হুজুর, দিল্লি ওরা। আব্দুস সালাম সাহেব, বড় আলেম আছে। তো আঁই এদ্দিন হুজুররে হই দি, হুজুরে জীবনত চোগত চশমা ন দে। এক, দুই নম্বর, হনদিন রাতিয়া আঁড়িবার সমত বাত্তি, ল্যাম্পো, বোম্বা কিছু ন লইতো। বউত কে দেইক্যি, হুজুরর ডেন হাঁদত্তুন আলো জ্বলিত। ডেন হাঁদত্তুন আলো জ্বলিত। গোডা ফঅর অই যাইত। বউত জনে দেইক্যি, যারা দেইক্যি, ইতারারে মানা গরি, খবরদার কিয়রে ন হইস। বউত বড় আলেম, বহু বড় আলেম। হুজুর দেইখতাম দে, আঁরারে ফন্না ফরাইবার সময়। আঁরা তো হুজুরর একবারে শেষর ছাত্র। একবারে শেষর ছাত্র, আঁরারে হানেকাত ফরাইয়ে দে হুজুরে। হত বড় আলেম, হত বড় যে বুজুর্গ, তুলনা নাই। তো আঁই হুজুররে এদ্দিন হই দে, হুজুর, এই শফির শাহ হুজুররে গন্ডামারা যিবা আছিল, ইবারে মানুষে বরগুইন্নার বাড়ি। হুজুর বেগ্গুন বুজুর্গ হয়। অনর মত কি? হুজুর আঁরে হদে, মমতাজ, ফুত, শফিক বুজুর্গ ন অইলে তো বুজুর্গ আল্লাত্তু বানাই ফাটা ফরিবো। তখন আঁর উস্তাদর হতার দ্বারা বুঝিত ফাইল্লাম দে শফিক হুজুর বড় বুজুর্গ আছিল। আল্লাহ হুজুররে রফে দরজত গরক। আর এক্কানা জোরে হঅ না। আব্দুর রহমান সাহেব হুজুররে রফে দরজত গরক। কাজী সাহেব হুজুররে রফে দরজত গরক। শাহ ফতে আলীরে রফে দরজত গরক। আল্লাহ বরগুনার জমিন ইয়ানত যত বড় বড় আলেম অল জমিনর নিচে শুই রইয়ে, আল্লাহ বেগ্গুনরে রফে দরজত গরক। ইতারার উসিলায় আঁরার জিন্দেগির গুনাহ এক্কা মাফ গরি দিও। বরগুনা ইয়ান বউত উর্বর জমিন। এডে বড় বড় আলেম অল জন্ম নিয়ে। মৌলভী মফিজ সাহেব হুজুর তোর হতর আলেম ফাল্লে। মৌলভী মফিজ সাহেব হুজুর তোরা। বুড়োও, বুড়োও বড় আলেম আছিল। আহা। এই ছোড উয়া বলে ওয়াজ গইত্তো এদ্দিন আর একজনে বুঝার দে, ছোড উয়া। এই রেজাউলর বাফে এরি। তই এডে বলে গিয়া ফুসার গইত্তো। শফি সাহেব হুজুর রহমতুল্লাহ আলাইহি, আল্লামা শফিউর রহমান নঈমী রহমতুল্লাহ আলাইহির ফরিবার বড় উয়া ফুসার গইত্তো, ও মফিজ, টিঁয়া হদুন ফাইয়ো? হদে আম্মা এদুন ফাই দি। হয় কিয়া ওডা এদুন মুলই অলে এদুন এদুন টিঁয়া নেগই, তুই এদুন গফ। হদে যা দিয়ে তা লই দি রে আম্মা। যা দিয়ে, ওই সময় মাথাতে যা দিয়ে, যা দিয়ে তা লই দি। হারন ইতারা ওয়াজ গরিয়ে দে দুনিয়া হাইবার লাই ন। ইতারা ওয়াজ গরিয়ে দে মানুষরে আল্লাহ আর রসুল দেহাইবার লাই। এতল্লাই আঁরাও টিঁয়া লইবার সমত, আর নইলে মৌলভী অল টিঁয়া লদ্দে আঁরা চোগে দেখি। অনরা যেন্ডিল্লা দন এন্ডিল্লা লইয়েরে যাইগি, যেডে ওয়াজ গইত্তাম যাই, যেন্ডিল্লা দন এন্ডিল্লা লইয়েরে আই যাইগি। কিয়ারে ন হই দে এদুন দে। এহন তো বর্তমান জমানাত তো 20,000, 25,000, 30,000, 1,20,000, 30,000। উন কি বলদ গরু আনার ফান? এটা কি ওয়াজ? আল্লাহ ফনা দক, জোরে হন আমিন। আর এক্কানা জোরে হন আমিন। বসে লাগি। হতা চলি। এই মৌলভী অল বেয়াগ্গুন হালি হাশরর মাঠত ধরা হাইবো। আইয়ো। তইলে দরুদ শরীফ বই ফরানো জায়েজ। থিয়াই ফরানো, থিয়াই ফরানো জায়েজ। দলিলর হনো দরকার নাই, দলিল দেহাই দি দিন তুই। হুজুর অলে থিয়াই ফরত্তো ন ফরে? দিদারিয়া মাদ্রাসার হুজুর অল যদি জানাজা ফইত্তো যায়, নামাজত ফরিদ্দে দরুদ শরীফ ইবা কি বই ফরদ্দে না থিয়াই ফরদ্দে? নামাজত দে। তো হুজুর তোঁয়ারা তো ফরো। তখন অনরা নাজায়েজ ফতোয়া ফেলি দিতে। আইয়্যোন এই বরঘোনা রহমানিয়া সভাত। শেরকিলুর হুজুরতারা আইস্তো নে? মাতো না বা। ন মাতর দে। সাম্বলর বড় হুজুরতারা আইস্তো নে? আইস্তো। তো উন বুজুর্গ না? ন মাতর দে। উন বুজুর্গ না? শেরকির এলাকা হুজুরতারা ফানি ফরাত, ফানিত ফুঁ দিলি জবিনর মাঝে আর ফোং ন লামে। লাইম্যে না? মুরর মাঝে আঁতিয়ে ধান হাই ফেলার, অলা ফরানি গারে দিলে আর ন লামে। ইয়া যুদি গোডা মলই লেডি থাইলেও আঁতিয়ে মানিবো না? জমিক্যা অইলে ফেডদি উঁরাদি গালেদি ফাহানা বাইর গরিবো। হদে বউত দিন আজান দি দি কুরর গুস্ত হাইয়ে চলি। ইতারারে মাইন্যে গা। ইতারা তো আল্লারে ডরাইয়ে। হারে ডরাইয়ে? হারে ডরাইয়ে দে? আল্লারে ডরাইয়ে। উন তো আল্লারে ডরাইয়ে। তো আল্লারে ডরা দে বন্দারে গোডা খোদার সৃষ্টিয়ে ডরায়। আইয়্যো। তো হুজুরতারা, এই সাম্বলর বড় হুজুরতারা, শেরকিলর হুজুরতারা থিয়াইয়েরে দরুদ সালাম ন ফরে? মাতো না। ফইরগে না? আর যুদি নাজায়েজ অইতো, এত বড় বড় আলেম অলে, ইতারা থিয়াইয়েরে হনোদিন দরুদ সালাম ফইত্তো না? ন ফইত্তো। কারণ উন তো আল্লারে রাজি গরিবাল্লাই, নবীরে রাজি গরিবাল্লাই গইজ্জে। তেতলা ভাইয়ো, একজনরে যে হইজ্জা ন গরিয়ো। যিয়েন্দি গরের, ইয়েন্দি গরো, তোঁয়াত্তুন গইত্তো মনে ন হইলে তুঁই এমিক্যা যও। ঠিক আছে তো হতা? আর তোঁয়াত্তুন গম ন লাইলে এডে কি তোঁয়ারে বলি ধরিত গেম নাই? আইয়্যো এবার। আজরাইলে নবীরে সালাম দিয়ে দে কেন গরি? বাদ দি গেইটত নাকি বই সালাম ন দে। থিয়াইয়েরে সালাম দিয়ে। অনুমতি দিয়ে। আজরাইল ঢুইক্যে। গেইটর ভিতরে ঢুইক্যে দে। গেইটর ভিতরে ঢুকি আস্তে গরি আঁর নবীর ঘরর দরজাত আইস্যে। আবার আঁর নবীরে থিয়াইয়েরে সালাম দের, নবীর ফরিবার অলরে সালাম দের। ঘরর ভিতরে ঢুকিবাল্লাই আবার আঁর নবীত্তুন অনুমতি তোয়ার। জোরে হন সুবহানাল্লাহ। আর এক্কানা জোরে হন না সুবহান। অনরার বরঘোনাত এহন ফইসা বাইরগি? ন মাতর দে। ফইসা বাইরগি তো না? বাইরগি তো। বাইরগি তো না, হতদিন ফরে বাইর লওয়া ফরিবো। টাইম হাছার। টাইম হাছার। হতা হইর দিন কিন্তু হারাফ লাইবো। কিছু ন থাইবো, বাইত্তে আইবো দে। মইজ্জার টেক সব, স্থানীয় অলত্তে কিছু নাই। গরম ফানি হাত দে। গরম ফানি হাইবে দে। বদ্দিন্না জাগা ইতে তো ন চুরায়, বাফে চুরাইয়ে দে না। 40,000 টিঁয়া জাগা যে 8 লাখ টিঁয়া দি দেক্কি। হয়তো কিসে বোম্বা ধরাই শহরে শহরে দি ফেলা। শতানে হমত রাতিয়ে 15 বার আন্দাজ ডাইক্যে। ওই টিঁয়া উন ধরি ফেললে। এনে গাড়ি লই ফুঁ, ফাঁ, বোঁ, বাঁ, এডে থাইন নি মানে। ঠিক না বেঠিক? মাতো না, বাজারত মাছ ফরিত্তির কি না? না বারে তো। বউত জনর বউত তলে ফোড়া উঠতে পারে, দোঁয়া সবসময় আলগা আছে। টিঁয়ার বান্ডিলর ঠেলা। কি রে উড়ো? হার জাগাত তাই ন চুরায়, তার বাফে চুরাইয়ে দে না। 16 হানি বেশি। জলদি যাইয়েরে 2 ঘন্টা লইত ফারিবে না? বুইজ্জ না মাতর দে। 2 ঘন্টা ফারিবে না? তো এডে যদি বরঘোনাত এক্কানি থাইকতো তো, অনায়াসে তো চারগো ভাই সময় দিত। উগ্গো ভাইত্তুন একজনত্তুন 5 ঘন্টা ধরে ভিড়ে তাইলে ন না? 5 ঘন্টা ধরে ভিড়ে তাইলে তো যথেষ্ট। আল্লাহ তোঁয়ারারে রক্ষা গরুক, জোরে হন আমিন। আঁত্তুন ডর লাগেদ্দে অনরার হাঁদানি নাকি আঁরাত্তুন তো হাঁদা ফরে। আহা, আবার গেইটত ঘরর দরজাত সালাম দে। আঁর নবী অনুমতি দি। সাইয়্যিদুনা আজরাইল ঢুইক্যে, ঢুকানোর ফর আঁর নবী প্রশ্ন গইল্যে, "আজরাইল, কি ব্যাপার, তুঁই কিল্লাই আইলা হঠাৎ গরি?" আজরাইলে হদ্দে, "নবী, আঁই আইস্যি দে দুইয়ান কারণে। এক্কান কারণ অইলদে জিতুকা জায়েরা। অনে নবীর নুরানি চেহারান চাইয়ো। 2 নম্বর নাকি ওয়াকাবেদা। অনে নবী যদি পারমিশন দন, তইলে অনর আশিরি আল্লাহর হাছে আঁই আজরাইলে অনে নবীরে নিযাইয়ুম। জোরে হন সুবহানাল্লাহ। 1 নম্বরত অনরে চাইতাম আইস্যি, 2 নম্বরত অনরে অনুমতি দিলি, আঁই অনরে আল্লাহর হাছে কি যাই, কেনগরি নিযাইয়ুম। এবার চাই, হন চাই, যেত্তর ফুইসা লইবো। যেন মনে গরো আজি আমি ফুইসা বেশি নে হম? মাতো না বা। আঁর দিতাম হইদ্দে ন, ফুইসা বেশি, বেশি ন না? ইবারে নিতো আইলি, আজরাইলে গেইটত থিয়াই সালাম টালাম দিবো না হনো? ইবা ন। আঁরার বর্তমান প্রাইম মিনিস্টার, প্রধানমন্ত্রী, মাননীয় প্রধানমন্ত্রী শেখ হাসিনা যদি আজরাইলে নিতো আইয়ে, গেইটর বাদি থিয়াই সালাম টালাম দিবো না? দিবো না? অনুমতি তোয়াইবো না? টো টো। আঁরে নিতো আইলে কি তোয়াইবো না? অসম্ভব। অসম্ভব। অর্ডার অইতে রইয়েন। কিন্তু রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নিতো আইলি, আঁর নবীরে নিতো আইস্যে দে, নবীর ঘরত ঢুকিবো দূরর হতা, গেইটর ভিতরে অনুমতি ছাড়া আজরাইল ঢুকিত ন ফারে। নবী ইবার এত্তর পাওয়ার। জোরে হন না সুবহানাল্লাহ। আইস্যে আজরাইল। হদ্দে আইস্যি দে রসুল, এই দুই উদ্দেশ্য। আঁর নবী হদ্দে জিবরিল, আজরাইল, আঁত্তুন আল্লাহর হাছে যাইতে অইবো মনে হর। আঁত্তুন আল্লাহর হাছে যাইতে অইবো মনে হর। আঁর ভাই জিবরিল হড়ে হইত্তো নরি। এনে জিবরিল উপস্থিত। রসুল, অনে আঁরে কিল্লাই তোয়াইতা লাইগ্গন? ও জিবরিল, ইবা আঁর ভাই আজরাইল। ইবা আঁত্তুন অনুমতি চাদ্দে, আঁরে নিবা গইল্লে। তো আঁত্তুন যাইতে অইবো মনে হর। কিন্তু যাইরগই দে না। ও জিবরিল, মান লি উম্মতি মিন বাদি। আঁই নবীর দুনিয়াত্তুন যনর ফর কিয়ামত ফইয্যন্ত আঁর গুনাহগার উম্মত অল আইবো। আঁর উম্মত অলর দায়িত্বয়ান হনে গছিল? জোরে হন সুবহানাল্লাহ। নবীত্তু চিন্তা হার? অইছে না মাতন? নবীত্তু চিন্তা হার? উম্মতর। কিন্তু আঁরার উম্মত অলত্তুন কি নবীর চিন্তা আছে না? না। হায়রে, আঁর নবীয়ে তো নামাজ ফইত্তো হইয়ে, আঁই নামাজ কেনে ন ফরির? আঁর নবীয়ে ফর্দা গইত্তো হইয়ে, আঁই বেগানা ফুরুষর সামনে কেনে যাই? নবীয়ে মানুষরে জুলুম ন গইত্তো হইয়ে, আঁই জুলুম কেনে গরি? নবীয়ে ফরিয়ার হক ন হাইতো হইয়ে, আঁই হক কেনে হাই? এই চিন্তা কি আঁরাত্তু আছে না? এই চিন্তা মোটেও নাই। ও মারা মা, দেশত হত দুইল্লা যে চোর আছে, বেশি জানি দে আঁরা, ওয়াজি মৌলবি। কেনে? কারণ রাতিয়া যাইবি। তোঁয়ারার এত্তু যাইবার সময় দেরর আজিয়েত্তুন প্রায় আঁর মনে হয় 7-8 বছর আগে। 8-10 বছর সম্ভাবনা। ইন্দি বিলের উত্তর দি, বিলের মাঝে গোনা নাই? ন মাতের দে। এত তো রিক্সা লই আইস্যে। ইয়া শরীরে বরদাস্ত ন গরে দে সিএনজি আনি দি। এখন রিক্সা, রাস্তা তো হারাপ। রিক্সা আস্তে আস্তে চলান যায়, চান উল্লি 14 তারিখকে চান। আঁত্তু লাদ্দে গোনার ভিতরে কেন অমরনি গেছে ডুয়াডার ফানা। তো আঁই রিক্সার ড্রাইভাররে হইদ্দে, আঁই ড্রাইভার, এতা হালু? জি, জি হুজুর। আঁই হইদ্দে দুনিয়াত বউত কেরামত দেইলাম, আল্লায় দেহাইলো। এন্ডিল্লা অমরনি গাছ আঁডা দে কেরামত তো ন দে। অমরনি গাছ ডুয়া, হদ্দে হুজুর কেন কি দে? এদিকে খেয়াল গরিস আছে? তুই খেয়াল গরিস, হদ্দে ওই, ওই হুজুর। তো তোঁয়ারার রাস্তা ইবা তো 14 নম্বর রাস্তা আছে। ন মাতের দে। এখন আইজ্জো গম ন। এখন ইনশাআল্লাহ কি ন? গম ন। আইজ্জো 14 নম্বরত্তুন ইয়া 13 নম্বরত আন্দাজ আছে আইস্যি। আল্লাহ এক্কানা ভালা গরি দউক, জোরে হন আমিন। আর এক্কানা জোরে হন না। আর জোরে হন। বাঁশখালীর বাইরে গেলে বাঁশখালীত আইস্যি মনে ন হয়। অইন্য মিক্কে রাস্তার মাঝে বই রইলি, কি গাড়িত বসি নে ঘরত বসি হইন নে। এডে আল্লাহর সুরত গরি বইলি, কেইলর অলা অইতে ক্লিয়ার অই যাইবো। কেইলর অলা হাম গরি ফেলাইতে। গাড়ির আছাড়ানি, হতনত হুন্দি মারার বাড়ি, হন স্টেশন। এখন ড্রাইভার হদ্দু হদ্দু জন আঁই গাড়ি ব্রেক গরি। গাড়ি ব্রেক গরি কি ইতে হদ ফাক্কা ইটু। দোবাগা দোবাগা অইয়্যে দে, মারার দে। আঁই হই দে মার, ফজর মারগি মাঝে। অ মা, সেদে আঁরা যে ইডুর হংকর মারাত ধইরগি উইট্টে আল্লার বন্দা দুই ঠেইঙ্গে মরি নিয়ে গেছে। হ ঠেইঙ্গে মরি নিয়ে গেছে? এডে মাথার মাঝে ফুট দি, মইনে ফুট। এডে অমরনি গাছর আঙ্গা ভাগ দি, ইতে এডে গোনার মাঝে জাল ঠেলে দি। হতা ন বুঝো ফাল্লা। কি ঠেলে দে? উন্দি সই দিন দি, সই দিন। তো আঁই ডাক মারি হই দে, ভাই, ইন গরদ্দে বউ ফুয়ারে হাবাইবাল্লাই এরি। তো ফানিত লাইম্মস দে, উগ্গা ফাইয়রে যদি হঁর দে, হাম শেষ তো। তোর মত্তান তো চুরি অবস্থা তো। ইন কিল্লাই গইত্তি? হারন রিজিকর মালিক হন? হইছে না মাতো দে, রিজিকর মালিক হন? আল্লাহ। হয়তো ভাই ইন ভালা হাম না। আমার ভাই এত ডইল্যা চোর আছে। আল্লাহ এই নাফরমানত্তুন আঁরারে বাঁচাই দিবার তৌফিক দঅ। আমিন। সালাতুন ইয়া সালামুন ইয়া হাবিবাল। আইয়ো হতা খেয়াল গরো, হতা শেষ গরি। আঁর নবীয়ে হদ্দে, আঁত্তুন যাইতে মনে হর জিবরিল। কিন্তু যাইতে হনে হর, উম্মত হনে গেছিল? জিবরিলে হদ্দে, রসুল, আঁই কেনে হই? আঁই কেনে হই? আঁর নবী দিন জিবরিল, যতক্ষণ ফইয্যন্ত আঁর উম্মতর ব্যাপারে সময়, উম্মতর ব্যাপারে চূড়ান্ত ন অইবো, ততক্ষণ ফইয্যন্ত আঁই নবী আজরাইলর অনুমতি ন দিয়ুম। দরকার অইলে আজরাইল আঁর ঘরত বই থাইত ফারিবো দে, জোরে হন সুবহানাল্লাহ। দুনিয়ার মানুষ বেগ্গুনে মিলি আজরাইলরে 2 মিনিট বোয়া গরাই রাইত ফারিবো না? নবীয়ে হদ্দে দরকার অইলে বই থাইত ফারিবো। জিবরিলে হদ্দে, রসুল, তইলে আঁই যাইর। গেইয়্যে, যাইয়েরে আইস্যে। রসুল, অনরে উম্মত লইয়েরে চিন্তা ন গইত্তো হইয়্যি। আল্লায় অনর গুনাগার উম্মত অলর দায়িত্ব খুদায় নিজর কুদরতির আতে বুঝি নিয়ে। সুবহানাল্লাহ। আর এক্কানা জোরে হন না, সুবহানাল্লাহ। তই আজরাইলরে নবীয়ে হদ্দে, আজরাইল, এবার তুঁই ফারিবে আঁর জান নিত। সহিহ বুখারী খুলিলে দেহা যায়, ইয়ান হঅনর ফর আঁর নবীত্তুন সাকারাত শুরু অইয়্যে। মা আয়েশা সিদ্দিকা ফরমাদ্দে, আল্লাহর পেয়ারা রসুলর ফাশে ফিয়ালাত ফানি আছিল, হোটারাত ফানি আছিল, চামড়ার। নবী এর ভিতরে আত ভিজায় এবং নুরানি চেহারাত মারে। এবং দিয়ে ডাকে, আয়েশা, আঁই নবী দুনিয়াত বউত হষ্ট দেইলাম। দুনিয়াত বউত হষ্ট দেইক্যি, ইন্না লিল মাউতি সাকরা, মউতর হষ্ট দেইক্যি, বউত বড় হষ্ট আনা, জোরে হন সুবহানাল্লাহ। তো যে নবীর এত পাওয়ার, ইবা হদ্দে মউতর হষ্ট বড় হষ্ট। তো এই মউত আঁরাত্তুন মরা ফরিবো না? বুঝছো না মাতর দে? নাকি দুনিয়াত থাইতে গিয়ে? আজি আইবার সময় দেখি দে মুয়াজ্জির বাড়ি ইন্দিরি। মারা গিয়ে দে। হালিয়া ফজর অন টাইম ন ফা। রাতিয়ে শেষ। রাতিয়ে দফন গরি। তিয়ো আঁরারে ন রাইবো, এতল্লাই অনুরোধ গরিয়ুম দে, হযরত আম্মার ইবনে ইয়াসির রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, কাফা বিল মাউতি ওয়াইজা। হদ্দে উগ্গুয়া মানুষ যদি মনে গরে দে, তাই মরি যাইবো গই। আজিয়া নয় হালিয়া, হালিয়া নয় ফরু, কবরত যাগই ফরিবো। হদ্দে ইতাত্তুন আর হনো ওয়াজর দরকার নাই। এই মউতর হতা ইয়ানে ইতারে জীবন শুদ্ধ গরি ফেলিবো। আল্লাহ আঁরারে মউতর হতা ইয়াদ রাখিবার তৌফিক দঅ। আরেক্কানা জোরে হন আমিন। তো বাজিও উঠতে বসতে চলতে ফিরতে সদা সর্বদা মউতর হতা মনত রাইবো। অনত্তুন যেত্তে মউতর হতা মনত আইবো, তহন নমাজ ফরানি আইবো। মউতর হতা মনত আইলে হারাম হানি ন আইবো। মউতর হতা মনত উঠিলে গিবত গরানি ন আইবো। মউতর হতা মনত উঠিলে জুলুম গরানি ন আইবো। আল্লাহ আঁরারে মউতর হতা সদা সর্বদা ইয়াদ গরি দুনিয়াত্তুন যাইবার তৌফিক দান গরুক। আমিন। আরেক্কানা জোরে হঅ। আমিন। তো সাহেবে দাওয়াত দুয়ো ফোয়ার খতনা গরাইয়ে, মুসলমানি গরাইয়ে দিলে। তো চাইলে এক্কান হারাফ হাম গরিত ফাইত্তো। এহন তো গরের। ন মাতর দে। গরের, এহন হারাফ হাম গরের। তো বেচারা হঅর, এই হাম ন গরে। ন ফাইল্লে আঁর অনুরোধ থাইবো দে, মাহফিল ন ফরো, হনো অসুবিধা নাই। কিন্তু ফোয়াছা মুসলমানি গরাইলি, ফোয়াছা অইলি, গান বাজনা নইদ্দি। ফাইল্লি, যদি ফারো দে, মা বাফর লাই উগ্গা ইসালে সওয়াবর নিয়তে খতম ফরো, কি আর কিছু সাহায্য গরো। মাহফিল ফাইল্লেও গরো, ন ফাইল্লেও ন গরো। কিন্তু তারফরে হারাফ ন গরিবি। তে এই বেচারা যে ভালা হাম্মান গইজ্জে, ইয়ানর লাই অর ফোয়াছাউনর লাই এক্কা দোয়া গরিবা, যাতে আল্লায় অর ফোয়াছাউনরে নেককার বানায়। কিয়া? ফোয়াছা যদি নেককার অয় দে, আঁর ঘরত ন, এত্তে এক্কা হতা হইতো দে, অতিনির ঘরত ফুতোক, ফরশি ভাত অক, ফরশি ভাত অক। এত্তে এর বুড়ো বুড়ি অলে যিন হই, ইন বেগ্গিন শুদ্ধ হতা। কিয়া? দুশমনর ঘরত যদি উগ্গা ভালা ফোয়া দে, যদি ইবা কবর জিয়ারত গরাইতো যায়, আঁই যদি এই কবরস্থানত থাকি, তে জিয়ারত গরাই কি এই হতা হইবো না, "আল্লাহ, আঁই যা ফরগি ইনি সওয়াব ইনি দো, আঁর বউরে দিছি, এডে আর কিয়ারে ন দিছি", ইয়ান হইবো না? কি হইবো? "আল্লাহ, বেগ্গুনরে দিছি।" তো বেগ্গুনরে দিছি হইলে এডে তো আঁইও ফাই। তে তালা বুড়ো বুড়িয়ে হইতো দে কি? অতিনিত্তুন কি অক? ফুতোক। ফরশিত ভাত অক। কিয়া? আঁর ফারাইল্লা একজনত্তুন যদি টিঁয়া ফুইসা থাকে, ইতে আঁরে ন দক, অন্তত পক্ষে আঁরে তো ন জ্বলাইবো। আঁরে তো ন জ্বলাইবো। কিন্তু ফুইসা তো হালাল ফুইসা, আবার হারাম ফুইসা ন। হারাম ফুইসা 2000 কুটি টিঁয়া অইলে এগিনর হনো দরকার? অই ন মাতর দে, এগিনর হনো দরকার নাই। আল্লাহ, যা হইলাম, প্রথমে আঁরে আমল গরিবার, ফরে অনরারে আমল গরিবার তৌফিক দঅ। বেগ্গুনে ফাঁচ ওয়াক্ত নামাজ ফরিবেন, মওতর হতা ইয়াদ রাখবেন। রাতিয়া ঘুম যাইবার সময় উজু বানাইয়েরে ঘুম যাইবে। কিতাবত আইস্যে দে, অত যদি গোসল ফরজ অয়, গোসল গরি ফেলো। আর যদি গোসল গরি ন ফারো, উজু বানাই ফেলো। উজু বানাইন্নে তৈয়ম্মুম গরি ফেলো। কিয়া আজরাইল হতক্ষণ তাই ইয়ানর হনো গ্যারান্টি নাই। আল্লাহ আঁরারে আমল গরিবার তৌফিক দঅ। মারহাবা। রহমাতুল্লিল আলামিন জলওয়াগর হো اے چراغ کوہ طور، ناسخ توریت، انجیل و زبور۔ মারহাবা। متولد ہو گئے خیر الانام، وسط تعظیم کیجیے قیام، یا نبی سلام، یا رسول سلام علیک۔ কি দরম আনে? ইবা আঁত্তু দরম ন নিবে। 2-4 ঘন্টা ভুতরে ইবা শক্ত অই যাইবো দে। ইয়া 100 বছর খোদা রাইক্যে দে রুটি, ফোতা ন অয়, বরাবর নরম সরম আছে, হালুয়া এহনো গরম আছে। সুবহানাল্লাহ। হালুয়ায় হদ্দে, আঁই ঘুম গেইয়ি দে কিছুক্ষণ, কিন্তু গাধায় হদ্দে ঘুম গেইয়ি দে 100 বছর। সুবহানাল্লাহ। তইলে আল্লাহ কিছুক্ষণর ভিতরে 100 বছর ঢুকাই ফেলাইয়ে না? মাতো না। তো খোদা চাইলে নিত ফারে, ঠিক কি না? হনে চাইলে? খোদা চাইলে নিত ফারে। তুই আবুল কালাম আজাদ বছর, তুই তো উডা কাফের বেডা। এত বছর পরে এসে যেখানে চাঁদের দেশের বৈজ্ঞানিকরা পর্যন্ত, নীল আর্মস্ট্রং পর্যন্ত আমার নবী যে চন্দ্র দেশে গিয়েছে, এইটার হাদিস তারা সেই সময় বের করে তারা ঈমান এনে কলমা পড়ে মুসলমান হয়েছে। 1500 বছর পরে এসে নবীর কলমা পড়ে, মাথার টুপি, মুখে দাড়ি নিয়ে জুমার খুতবায় বসে, নবীর খুতবার, নবীর মিম্বরে বসে বলছে, নবী আল্লাহকে দেখে নাই। জোরে বলেন না, নাউজুবিল্লাহ। এগুলো কি মুসলমান না দালাল? বলেন না। ইহুদি নাসারার এই সমস্ত দালালর বিরুদ্ধে ওয়াজ আঁই গরি দে, আঁরে তারা মারি ফেলাইবো। চাও না, এডে কমেন্ট যা আইস্যে, চঅ। ওয়াজ চলের তো, কমেন্ট ফরি চাইবা। এডে ভালা মাইনষে কেন কেন কমেন্ট গরে। আঁর বাড়ির আশেপাশে আরো বেশি। আল্লাহ আঁরারে এন এক্কান জাগাত ফাটাইয়ে দে, ফেরাউনরে ডাকো দে বেগ্গুন। বেগ্গুন ফেরাউন। ইনে হইদ্দে উনিবার লাই। বাস, সৈয়দ মঞ্জিল দরবার শরীফ, রসুল পাকের আওলাদের দরবার। আমার নবীর বিরুদ্ধে কটাক্ষ করছে, রসুল পাক নাকি মেরাজ যায় নাই। আমি তার প্রতিবাদটা করলাম। আল্লাহ পাক আমাদের প্রত্যেককে সঠিক নবীর প্রেম দান করুক, আমিন বলেন। আঁর আব্দুল কাদের, ইতা গরিব মানুষ, অন্ধ মানুষ, এই এক প্যাকেটও হডিয়া লদে। তে ইন বেচি তে সংসার চালায়। আব্দুল কাদের গরিব মানুষ, ইন বেচি সংসার চালায়। অনরা যারা যারা ফারিবেন, তারা তারা তাত্তুন উগ্গা উগ্গা প্যাকেট লইবেন। ধর, আব্দুল কাদের ধর, ইয়ান ল, ইয়ান ল। ইবো ফাইল্লে কিয়ারে বেচিস? ওই 30 টিয়ার ধরে কিয়া ফাইল্লে তুই ইয়া লইয়ুম। উগ্গা উগ্গা লইলে তার বউ ফোয়ার আহারো ভাই। মা বাবার সহ ইতে চলায় ইন গরি গরি এরে। মাহফিলে মাহফিলে যায়, যারা যারা ফারন তারে। ইতে কিয়ত্তুন ভিক্ষা ন গরের, ইন বেচি হাদ্দে। ফুন্নাত অইলে লই যাইবেন। না দিতো, না, ইবা কিয়ারে দিলে, ও ইবা কিয়ারে দিলে, ও 3800 টিয়া। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আঁর ভাইয়ে ওয়াজ গরিবো।